ยอหัตถา วันตากราบนบ ต้านตี้เคารพคนฟังตังหลาย ญาติปี้น้องเปื้อนป้องสหาย สาระบรรยายมีหลายบ่น้อย สิริธรรมกำเมืองจาริร่ำถ้อย ขอเจิญฟังกอยเต๊อะครับ อู้จวนม่วนใจ๋บ่ได้ลี้ลับ สำเนียงเสียงอันล้านนา อนุรักษ์ไว้เรื่องของภาษา เจิญมวลประชา ตกเหนือออกใต้ เฮามาปะกั๋นตุ๊กวันหื้อได้ เวลา 2 ทุ่มหั้นโมงเย็น เปิดวิทยุเฟซบุ๊กหื้อหัน เน่อจี๋บานเย็นหน่อเนา มีหลายเลิศรสบททวนกวนเก๋า จวนหื้อละเมาเอาใจ๋บ่น้อย ตังโลกตังธรรมลำนำจ๋าถ้อย มีหลายลีลาสาระ สิริธรรมกำเมืองเอิ้นจ๋าวาทะ สดับกั๋นได้เน่อนาย อาตมาข้านั้นจักได้ขยาย ข้อความบรรยายหมดใสเป่งป้อย เจิญฟังเต๊อะตั๋วเจ้าบัวกับสร้อย บ่หื้อเสียอันเวลา ขอเจิญฟังไปก่อนแลนายเฮย ขอยกมือ 10 นิ้วถวายความนอบน้อมต่อองค์พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า และพระสังฆเจ้า ขอถวายความเคารพมายังพระมหาเถระ พระเถรานุเถระ ครูบาอาจ๋ารย์เจ้าทุกต๋นทุกองค์ ขอเจริญปอนมายังพุทธศาสนิกชนคนดีทุกผู้ทุกท่าน ตี้ฟังรายก๋านสิริธรรมกำเมือง โดยอาตมาภาพพระครูสิริธรรมบัณฑิต เจ้าอาวาสวัดมิ่งเมืองมูล ต๋ำบลพิชัย อำเภอเมือง จังหวัดลำปาง ได้นำรายก๋านนะ มาปบมาปะศรัทธายามค่ำยามนะ ยามค่ำคืนนะ ก่อนเวลาหลับเวลานอน เฮาก็มาฟังธรรมะก่อนนอน เป๋นธรรมะแบบนะ กำเมืองนะ ธรรมะประยุกต์แบบกำเมือง เพื่อตี้ศรัทธาญาติโยมตังหลายเนาะ ก็จะได้เอาไปกึ๊ดพิจารณานะ แล้วก็ฟังแบบสบายใจ๋นะ ฟังก่อนหลับก่อนนอนนะ ฟังก่อนหลับก่อนนอน บ่หื้อมันเครียดนะ ปล่อยวางได้ก็เป๋นก๋านดีนะ เป๋นก๋านดี ฟังธรรมะวันละนิดจิตแจ่มใสเนาะ ฟังแล้วก็หื้อได้เอาไปนำประยุกต์ใจ๊ปฏิบัติตวยนะ ก็ซ้ำจะได้ผลดี เพราะธรรมะนี้เป๋นพุทธศาสนสุภาษิตนะ หรืออู้สั้นๆ ก็ว่าพุทธภาษิตนะ ก็คือเป๋นกำ ภาษิตนี่ก็คือเป๋นกำนะ กำสอนนะ พุทธะก็ของพระพุทธเจ้านะ หรือสุภาษิตนี่ก็คือ สุนี่ก็แปลว่าดีงาม ก็คือกำสอนอันดีงามขององค์สมเด็จพระสัมมาสัมพุทธเจ้า บ่ว่าจะเป๋นกำสั้นกำยาวเนาะ ก็ล้วนแต่เป๋นกำดีทั้งนั้นนะ พระพุทธเจ้าเนี่ย พระองค์นะ ทรงปรารถนาดีต่อเวไนยสัตว์ตังหลาย เพราะพระองค์ทรงเป๋นผู้มีพระมหากรุณาธิคุณเหรอ ปรารถนาดีต่อทุกคน สังเกตผ่อเต๊อะ กำสั่งกำสอนของพระพุทธเจ้านี่ บ่ได้เป๋นกำตี้ฟังแล้วฮู้สึกนะ ฮู้สึกว่า เออ บ่สบายอกบ่สบายใจ๋นะ ฟังแล้ว โอ้ เป๋นกำด่ากำแจ้งลอ บ่ใจ้นะ ล้วนแต่เป๋นกำปรารถนาดีทั้งนั้นนะ ทีนี้กำสอนล้วนแต่เป๋นกำดีนะ ถามว่าผู้ฟังนั้นนะ ได้ฟังแล้วนะ ฟังแล้วเป๋นจาใด บางพ่องก็ฟังแล้วก็เอาไปพิจารณา แล้วก็ประยุกต์ใจ๊ในชีวิตประจ๋ำวัน ก็สามารถพัฒนาตั๋วเก่านะ หื้อเป๋นผู้นะ มีศีลมีธรรมเนาะ ปฏิบัติไปตวยนะ ก็ถือว่าได้ผลดีนะ ซึ่งก็กำสอนของพระพุทธเจ้าเป๋นยา เปรียบเหมือนเป๋นยา เป๋นธรรมโอสถนะ เป๋นยา ถ้าบางพ่องนะ ฟังแล้วก็เหมือนกับคนอ่านฉลากยา อ่านฉลากยาแต่บ่ได้กิ๋นเนาะ อ่านบ่ได้เข้าใจ๋ เข้าใจ๋อยู่ วิธีกิ๋นเนี่ยฮู้ก่ะ กิ๋นเวลาใด ก่อนอาหาร หลังอาหาร ก่อนนอน ฮู้หมด แต่ถ้าบ่ได้เอาไปปฏิบัติ มันก็ ยานั้นก็บ่ออกผลนะ บ่ได้แสดงผลอันใด เพราะยานั้นบ่ได้เข้าสู่ร่างก๋ายนะ ก็เหมือนกับธรรมะ บ่ได้ซึมซับเข้าสู่ภาคก๋านปฏิบัติ ก็บ่เป๋นประโยชน์อันใด แต่ถ้าบางคนนะ ทั้งอ่านฉลากยาอย่างเข้าใจ๋ดี กิ๋นก็ถูกวิธีต๋ามตี้เปิ้นแนะนำนะ ถ้าเฮาเป๋นโรคภัยไข้เจ็บอันใด กิ๋นยาอันนั้นนะ มันก็จะจ้วยบรรเทาฮักษาอาก๋าน หื้อมันบางเบาทุเลาหายได้นะ หรือบางพ่อง บ่เจ็บบ่ไข้ แต่ก็กิ๋นเพื่อเป๋นก๋านเสริมเนาะ เป๋นก๋านเสริมก๋ำลังจิตก๋ำลังใจ๋นะ อ่านแล้วก็กิ๋นตวย ปฏิบัติตวย มันก็จะเสริมหื้อนะ ก๋ำลังจิตก๋ำลังใจ๋ เป๋นผู้มีร่างก๋ายและจิตใจ๋ตี้เข้มแข็ง สามารถต่อสู้ฝ่าฟันปัญหาอุปสรรคต่างๆ ได้ นี่ อันเนี้ยก็คือคุณงามความดีเนาะ คุณของพระธรรมนะ คุณของพระธรรม เพราะฉะนั้น ก็ในค่ำคืนนี้ก็มาปบมาปะศรัทธาญาติโยมตังหลาย บ่ฮู้ว่าฟังคลื่นตังใดพ่องนะ ก็น่าจะเป๋นคลื่นของวัดบรรพตสถิตเนาะ วันนี้คลื่นวัดบรรพตสถิต 106.50 เมกะเฮิรตซ์เนาะ ปบกับอาตมาภาพเนาะ วันศุกร์นะ วันศุกร์เวลา 2 ทุ่มเถิง 3 ทุ่มนะ 2 เถิง 3 ทุ่ม ถ้าเป๋นวันติ๊ดก็ 3 ทุ่มเถิง 4 ทุ่ม ก็จะสลับกับท่านเสน่ห์กาลงนะ ท่านเสน่ห์กาลง หรือตุ๊ปี้ต้อม เปิ้นก็จะได้มาออกนะ กั๋นคนละชั่วโมงนะ เพื่อหื้อศรัทธาบ่ได้ง่อมได้เหงา และมีความหลากหลายฟังธรรมะ ถ้าจะฟังพระครูสิริ 2 ชั่วโมงก็จะก้ายกั๋นไปแหมเมาะเนาะ เอาวันละชั่วโมงเนี่ยก็ก่ำลังดี ส่วนวันพูกแม่เจ๊านั้นก็ใผลุกเจ๊าตี 5 นะ ใผลุกเจ๊าตี 5 ก็มาฟังรายก๋านธรรมะยามเจ๊าตวยกั๋นนะ ออกหลายคลื่นนะ วันพูกนี้ ตัง สวท ลำปางเนาะ FM 97.0 นะ ก็ดีนะ วัดบรรพตก็ดี แล้วก็คลื่นสีขาวเพื่อชาวประชานะ ท่านอาจารย์พระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ ผู้อำนวยการสถานีคลื่นสีขาว เปิ้นก็เมตต๋า ได้เกาะนะ ลิงก์รายก๋านธรรมะยามเช้า โดยพระครูสิริธรรมบัณฑิต ไปสู่ศรัทธาตี้ฟังคลื่น ตี้เกาะคลื่นสีขาวแหมกำนึ่งนะ หลายตี้หลายตาง ก็ติดต๋ามฮับฟังกั๋นได้วันพูกตี 5 เถิง 6 โมงเจ๊า ใผลุกบ่ตันก็ฟังตางเฟซบุ๊กไลฟ์ก็ได้นะ อย่างเมื่อค่ำคืนนี้ก็เหมือนกั๋น ก็ฟังตางเฟซบุ๊กไลฟ์ก็ได้นะ ภานุวัฒน์ แสนคำนะ ภานุวัฒน์ แสนคำ ก็ติดต๋ามกั๋นได้นะ เดี๋ยวต๊ายรายก๋านก็โทรเข้ามาแล้วกั๋นเนาะ 064-949-5999 บางพ่องนี่จ๋ำเบอร์แม่น ฮะ สถานีบ่ดัง มีคนออกก็โทรมาหา โทรมาหา บางเตื้ออาตมาก็บ่ฮู้จะเยียะจาใดเนาะ ก็ต้องแจ้งย้อนมาหาสถานีเปิ้นแหมกำ เพราะบ่ได้คุมสถานีนะ เบอร์นี่ก็บ่ได้เป๋นเบอร์ของสถานีเนาะ แต่ศรัทธาเปิ้นก็ด้วยความกังวลใจ๋นะ หรือพ่องก็โทรผิดก็มี ได้ยินเสียงก็กึ๊ดว่าเป๋นเสียงพระครูสิริธรรมบัณฑิต อ้าว โทรเข้ามาก็มี ก็ตั้งใจ๋ฟังดีๆ เนาะ เวลาเฮาฟังธรรมะครูบาอาจ๋ารย์ต้านใดนะ จดไว้ก็ได้นะ เบอร์โทรแต่ละต๋นแต่ละองค์นะ หรือเมมไว้ก็ได้นะ เอาละ ศรัทธาญาติโยมต้านตังหลาย ในค่ำคืนนี้ก็จะมาจ่ายยาด้วยธรรมะนะ นำเอาพุทธสุภาษิตนะ บทนึ่งมาเตื๋อนนะ สติมาบอกมากล่าวนะ มานำเสนอศรัทธาญาติโยมต้านผู้ฟังตังหลายนะ ว่าก๋านตี้เฮามีความฮู้ดีนะ อู้ดี แต่บ่ลงมือทำนี่ก็ มันก็บ่มีประโยชน์อันใดนะ หรือเป๋นผู้ฟังตี้ดี ฟังธรรมะธัมโมกั๋นมาเนี่ยนะ ครูบาอาจ๋ารย์คนใดเตสน์ม่วนบ่ม่วนเนี่ย ฮู้หมดนะ ถามกำถามว่า ฟังแล้วเอามาปฏิบัติก่อ นะ ถ้าฟังครูบาอาจ๋ารย์เปิ้นเตสน์ม่วนปานใดอะ แต่ถ้าเฮาบ่ได้นำมาปฏิบัติ มันก็บ่ได้ประโยชน์อันใดนะ มันก็สมกับพุทธภาษิตตี้พระพุทธเจ้าเปิ้นเกยตรัสในเรื่องอุบาสกจื้อว่าฉัตตปาณินะ ฉัตตปาณิอุบาสกนะ อันนี้ก็อาตมาในฐานะว่าเป๋นครูสอนบาลีตวย สอนบาลีสอนแป๋นี่นะ ทีนี้พอมาแป๋เรื่องนี้ เออ มันน่าสนใจ๋ดี ก็เลยเอามานำนะ มาเล่าหื้อศรัทธาญาติโยมตังหลาย มานำเสนอหื้อศรัทธาญาติโยมตังหลายฟัง เพื่อว่ามันจะเป๋นประโยชน์ เป๋นประโยชน์นะ คือก็มีกำบาลีนะ ยาวปออะละ แต่ทีนี้ก็จะแป๋หื้อศรัทธาฟังว่าพระพุทธเจ้าเปิ้นตรัสพระคาถาบทนี้มีกำแป๋ว่า ดอกไม้อันงามมีสีแต่บ่มีกลิ่นนะ มีดอกไม้มีสีงาม แต่บ่มีกลิ่นหอมอันใด ก็เปรียบเหมือนวาจ๋าอันเป๋นสุภาษิตก็นะ ก็เหมือนกั๋นนะ กำอู้ดีนะ กำสอนดี แต่บ่มีคนนำมาปฏิบัตินะ กำอู้กำสอนดี แต่บ่เอามาปฏิบัติ มันก็บ่มีผลประโยชน์อันใด บ่มีผลแก่คนตี้บ่ทำนะ ธรรมะดีปานใดนะ แต่ถ้าคนบ่เอาไปปฏิบัติก็บ่มีประโยชน์อันใด ส่วนดอกไม้งามมีสีและก็มีกลิ่นหอมฉันใด วาจ๋าอันเป๋นสุภาษิตก็เหมือนกั๋นนะ กำสอนของพระพุทธเจ้า อันเป๋นกำสอนดี ก็จะมีผลแก่ผู้ทำดีผู้ปฏิบัติต๋าม นี่ ศรัทธาญาติโยมตังหลายก็อาจจะสงสัยว่า เอ๊ะ จาใดพระพุทธเจ้าเถิงปรารภเหตุก๋ารณ์นะ ปรารภเถิง อู้เถิงพุทธสุภาษิตนี่ ปรารภเหตุก๋ารณ์อันใดนะ มันมีเรื่องมีราวจาใดเถิงพระพุทธเจ้าเถิงสอนเรื่อง ดอกไม้มีสีมีกลิ่น กับดอกไม้มีสีแต่บ่มีกลิ่น เรื่องนี้นี่ก็ม่วนอยู่นะ มีตี้มาตี้ไป เรื่องนี้ก็เกิดขึ้นในสมัยพุทธกาล ในเมืองนะ สาวัตถีเนาะ ก็มีพระเจ้าแผ่นดินปกครองคือพระเจ้าปเสนทิโกศล มีอุบาสกอยู่คนนึ่ง จื้อว่าฉัตตปาณิอุบาสกนะ ฟังจื้ออุบาสกนี่ก็แสดงว่าคนหมั่นเข้าวัดเข้าวานะ ใผหมั่นเข้าวัดเข้าวาเป๋นประจ๋ำ เปิ้นก็ฮ้องอุบาสกนะ ถ้าเป๋นแม่ญิงก็ฮ้องอุบาสิกานะ ท่านผู้นี้ก็เป๋นคนตี้บ่ธรรมดานะ เป๋นพระอริยบุคคลเหรอนะ เป๋นพระอริยบุคคลจั้นอนาคามี เป๋นผู้ทรงจ๋ำพระไตรปิฎกนะ กำสอนของพระพุทธเจ้า บ่ว่าจะเป๋นพระวินัย พระสูตร พระอภิธรรม จ๋ำได้แม่นยำ กู้กู้เจ๊าเปิ้นนี่ก็จะฮักษาอุโบสถศีลนะ แล้วก็เดินตางไปเข้าเฝ้าฟังธรรมจากพระพุทธเจ้าเป๋นประจ๋ำ วันนึ่งนะ ในขณะตี้ฉัตตปาณิอุบาสกเปิ้นก่ำลังนั่งฟังนะ เตสน์ธรรม ฟังพระพุทธเจ้าเตสน์อย่างสงบอยู่นะ นั่งใก้พระพุทธเจ้าอยู่หั้น ทีนี้ก็ พระเจ้าปเสนทิโกศลนะ เปิ้นก็ได้เสด็จนะ ไปฟังธรรม ไปเข้าเฝ้าพระพุทธเจ้าเหมือนกั๋น ในขณะตี้เปิ้นเสด็จไปนั้น ฉัตตปาณิอุบาสกหันพระราชา หันพระเจ้าปเสนทิโกศลเสด็จมา เปิ้นก็ลังเลกึ๊ดแล้วกึ๊ดแหมนะ ต๋อนแรกนะ เอ๊ะ จะลุกฮับดี บ่ลุกต้อนฮับดีฮะ เปิ้นก็เลยตัดสินใจ๋ว่า เฮานั่งเฉยๆ นะ บ่ลุกขึ้นต้อนฮับนะ บ่ได้ลุกขึ้นต้อนฮับ เอ๊ะ ถามว่าเนี่ยจาใดเถิงเป๋นจาอั้นนะ โอ้ พระเจ้าแผ่นดินมาปกตินะ เฮาต้านตังหลายเนาะ เออ คนมี เปิ้นมีบรรดาศักดิ์สูงนะ ปกติเฮาหันเจ้าฟ้าเจ้าแผ่นดินมาเนี่ยต้องรีบนะ แสดงก๋านต้อนฮับ ลุกขึ้นฮับละ ทีนี้ก็ ว่า เอ๊ะ จาใดอะ ฉัตตปาณิอุบาสกเนี่ยเป๋นคนบ้านธรรมดาธรรมดา จาใดว่าเถิงกล้าขัดโบราณราชประเพณี แต๊ๆ แล้วนี่ก็ ฉัตตปาณิอุบาสกนี่เปิ้นเป๋นบัณฑิตโล เป๋นคนฉลาด เปิ้นก็กึ๊ดอยู่ในใจ๋แล้วว่า เออ ต๋อนนี้นี่เฮาก่ำลังนั่งอยู่ต่อหน้า นะ พระพุทธเจ้า ถือว่าเป๋น ถ้าจะเทียบพระราชานี่ก็ถือว่าเป๋นพระราชาตี้เลิศ ยิ่งใหญ่กว่าพระราชาทุกๆ พระองค์ในโลกนี้ นะ พระพุทธเจ้าเฮานี่นะ ถือว่าเป๋นผู้เลิศกว่า เพราะอะหยังเปิ้นเถิงกึ๊ดจาอั้น ศรัทธาญาติโยมตังหลาย แม้แต่พระราชาเนาะ บ่ว่าตี้ไหนก็ต๋าม ถ้านับถือพระพุทธศาสนา เปิ้นจะฮู้ธรรมเนียมประเพณีดี พระราชานี่ยังจะต้อง นะ กราบพระพุทธเจ้า กราบพระสาวกของพระพุทธเจ้า นะ แสดงความเคารพ เพราะพระราชาเปิ้นก็ นะ ทรงไว้ซึ่ง นะ เป๋น นะ ถือว่าเป๋นผู้ นะ ถือว่าเป๋นอุบาสกอะ นะ เป๋นพระราชาผู้เป๋นอุบาสก เปิ้นก็ นะ ทราบดีว่ามีศีล นะ น้อยกว่าพระพุทธเจ้า พระสาวกของพระพุทธเจ้า ก็ยังต้องกราบต้องไหว้ นะ เพราะฉะนั้นน่ะ ฉัตตปาณิอุบาสกเปิ้นก็เลยกึ๊ดว่า เออ ก๋านตี้เฮา ถ้าสมมุติเฮาลุกขึ้นฮับพระราชาเนี่ยนะ ก็เท่ากับว่าเฮาเนี่ย นะ บ่ได้แสดงความเคารพยำเกรงต่อพระพุทธเจ้า สังเกตนะ ศรัทธาญาติโยมตังหลาย เวลามานับว่าเป๋นพระพุทธเจ้านะ ถ้าสมมุติว่าพระราชาเปิ้นนั่งอยู่ตี้ใดอะ นั่งอยู่ตี้ใดก็ต๋าม แล้วมีใผคนใดคนนึ่งตี้มีบรรดาศักดิ์นะ มียศตี้บ่ใจ้เป๋นพระราชาเดินมาเนี่ย ถามว่าคนในตี้หั้นทั้งหมด จะต้องลุกขึ้นยืนฮับคนตี้ก่ำลังเตียวมาก่อ คำตอบก็คือ บ่เยียะนะ เปิ้นจะบ่ทำกั๋น เพราะหยัง เพราะเปิ้นหื้อความเคารพเกรงใจ๋ต่อพระราชา เพราะพระราชาถือว่าเป๋นผู้ นะ ตี้ยิ่งใหญ่สูงสุดละ เนาะ ถ้าลุกขึ้นฮับเมื่อใดก็แสดงว่าบ่แสดงความเคารพยำเกรงนับถือ นะ บ่หื้อเกียรติพระราชาตี้เปิ้นนั่งอยู่ อันนี้ก็เหมือนกั๋น ศรัทธาญาติโยมตังหลาย พระพุทธเจ้านี่ถือว่าเป๋น นะ บุคคลผู้สูงสุด ผู้เลิศละ เนาะ เพราะฉะนั้นนายฉัตตปาณิอุบาสกเปิ้นก็ว่าเปิ้นกึ๊ดถูกละ เปิ้นจะบ่ลุกขึ้นต้อนฮับพระราชาตี้ก่ำลังเดินมา นี่ เนี่ย อันนี้เปิ้นเป๋นความละเอียดอ่อนนะ เป๋นความละเอียดอ่อน เพราะฉะนั้นนะ เปิ้นก็เลยบ่ลุกขึ้นฮับ แต่แน่นอนว่าพระเจ้าปเสนทิโกศลเนี่ย ศรัทธาญาติโยมตังหลาย เปิ้นเป๋นปุถุชนเนาะ เปิ้นก็มีถือมานะ นะ ทิฐิความเป๋นพระราชาอยู่ พอเปิ้นเตียวไปหั้น เปิ้นหันนายฉัตตปาณิอุบาสกดึ้ง บ่ลุกขึ้นฮับทันที เปิ้นก็เลย เออ ติดอกติดใจ๋อยู่นะ ติดอกติดใจ๋ แต่ นะ แต่ก็ บ่ว่า บ่ปาก นะ เก็บหม่ำมึกไว้ในใจ๋หั้น ทีนี้ก็ นะ ด้วยความคิดของพระเจ้าปเสนทิโกศล หรือว่าอาก๋านกิริยาของเปิ้นเนี่ย พระพุทธเจ้าเปิ้นก็ฮู้วาระจิตนะ ฮู้ว่า โอ้ อันพระเจ้าปเสนทิโกศลเนี่ยนะ แสดงความในใจ๋ตี้บ่ค่อยปอใจ๋เต้าใดนะ ก๋านตี้ฉัตตปาณิอุบาสกบ่ลุกขึ้นฮับ ทีนี้พระองค์ก็เลยจะมีส่วนร่วมในก๋านคลี่คลายสถานการณ์เนาะ พระองค์ก็เลยตรัสสรรเสริญนะ พระพุทธเจ้าก็เลยตรัสสรรเสริญคุณงามความดีของฉัตตปาณิอุบาสก ต่อหน้าพระราชา ต่อหน้าพระเจ้าปเสนทิโกศลว่า เนี่ย ดูก่อนมหาบพิตร นายฉัตตปาณิอุบาสกนี่นะ เป๋นบัณฑิตเน่อ เป๋นคนเก่ง คนฉลาด เป๋นคนมีธรรมนะ เป๋นคนจ๋ำพระไตรปิฎกนะ เป๋นคนฉลาด ฮู้ว่าอะหยังเป๋นประโยชน์และบ่เป๋นประโยชน์ อะหยังเป๋นคุณและอะหยังเป๋นโต้ษนะ เมื่อพระราชาได้ยินกำของพระพุทธเจ้าจาอั้น ก็ฮู้สึกว่าผ่อนคลายนะ ฮู้สึกว่าผ่อนคลายจากความโขดความมิ่งในใจ๋ลง ทีนี้เหตุก๋ารณ์วันนั้นก็ผ่านป๊นไปนะ ต่างคนต่างปิ๊ก พระราชาก็ปิ๊กวัง นายฉัตตปาณิก็ปิ๊กบ้าน ทีนี้พระเจ้าปเสนทิโกศลเปิ้นก็อยู่บนปราสาทเนาะ ปราสาทราชวังของเปิ้น นายฉัตตปาณิอุบาสกก็มาเตียวมาตี้พระลานหลวงนะ มาในเขตพระราชฐานเขตวัง ทีนี้ก็ก๋านเดินไปก็ก๋างจ้องนะ ก๋างจ้อง ใส่รองเท้าเตียวมาตี้พระลานหลวง เสร็จแล้วก็พระเจ้าปเสนทิหันใส่ ก็เลยใจ๊คนนะ ใจ๊คนใจ๊ไปฮ้องมา พอคนใจ๊ไปบอก นายฉัตตปาณิก็นะ รีบเก็บจ้อง ถอดรองเท้าเตียวมาหาพระเจ้าปเสนทิโกศล ทีนี้ก็พระเจ้าปเสนทิเปิ้นก็แปลกอกแปลกใจ๋ ก็เลยถามว่า เฮ้อ อุบาสก จาใดว่าวันนี้ต้านถึงยอมนะ ยอมเก็บจ้องนะ หุบจ้อง แล้วก็นะ ถอดรองเท้าเตียวมาหาเฮาด้วยความเคารพ มากราบมาไหว้ต่อหน้าเฮาอย่างเคารพอย่างงาม เอียดอะเนาะ ไหว้อย่างงาม แล้วจาใดทีวันนั้นเนี่ย ต่อหน้าพระพุทธเจ้า ต้านตึงบ่ไหว้บ่สาเฮา บ่ลุกขึ้นฮับเฮาเลย ยังติดอกติดใจ๋อยู่นะ นายฉัตตปาณิก็เลยกราบทูลอย่างตรงไปตรงมาว่า โอ้ อัน ขอเดชะพระอาญามิพ้นเกล้า นี่เนาะ วันก่อนนั้นข้าพระองค์นั่งอยู่เบื้องหน้าต่อหน้าพระราชาผู้เลิศ ก็คือต่อหน้าพระสัมมาสัมพุทธเจ้าผู้เป๋นผู้ยิ่งใหญ่ เป๋นพระราชาผู้เลิศกว่าใผทั้งหมด ถ้าข้าพระองค์นั้นได้ลุกขึ้นต้อนฮับนะ พระเจ้าปเสนทิโกศลแล้ว ก็ได้จื้อว่าเป๋นคนตี้บ่เคารพนับถือในพระศาสดานะ บ่เคารพในพระพุทธเจ้าเน่อ พระเจ้าปเสนทิโกศลได้ฟังจาอั้นก็เข้าใจ๋ทันที แล้วก็ชื่นชมในความตรงต่อธรรมนะ ของอุบาสกคนนี้ ทีนี้ก็ด้วยความตี้ว่าฉัตตปาณิอุบาสกเนี่ยเป๋นคนมีความฮู้ลึกซึ้ง ท่องจ๋ำพระไตรปิฎกได้ กำสอนของพระพุทธเจ้าได้ พระเจ้าปเสนทิก็เลยนะ จวนว่า โอ้ อุบาสก อันต้านถือว่าเป๋นคนฉลาดปราดเปรื่องจาอี้เนี่ย ขอได้แสดงธรรมสอนธรรมแก่หมู่นางสนมกำนัลในวังของเฮาเต๊อะ นะ ขอหื้อเป๋นอาจ๋ารย์ ทีนี้ก็นายฉัตตปาณิอุบาสกก็เลยปฏิเสธไปนะ บ่ได้ตอบฮับ ปฏิเสธอย่างความนอบน้อมต่อพระราชาว่า ขอเดชะ ข้าพระองค์นี้บ่สามารถจะทำจาอั้นได้ บ่สามารถจะเป๋นครูสอนนางสนมกำนัลของพระองค์ได้ เพราะเหตุว่าในพระราชมณเฑียรก็คือในวังเนี่ย เป๋นสถานที่มีโทษมาก ถ้าคนใดทำดีหรือทำบ่ดี ทำดีแต่บ่ถูกใจ๋ ก็อาจจะเป๋นภัยแก่ตั๋วได้ ข้าพระองค์เป๋นคฤหัสถ์ เป๋นคนต่ำต้อย เป๋นคนธรรมดา บ่สมควร ขอพระพุทธเจ้าได้โปรดนิมนต์นะ นิมนต์พระพุทธเจ้า หรือพระสาวกของพระพุทธเจ้า มาเตสน์เตสนาธรรมหื้อนางสนมกำนัลแตนเต๊อะ นี่ พระราชาก็หันดีหันงามตวยนะ ก็เลยเข้าไปหาพระพุทธเจ้า กราบทูลนิมนต์พระพุทธเจ้าว่า โอ้ ขอพระองค์ได้เสด็จเข้าวังนะ เสด็จไปวังโยม ไปเตสน์สอนนางสนมกำนัลทุกวันได้ก่อ พระพุทธเจ้าก็บอกว่า โอ้ ธรรมดาพระพุทธเจ้านี่จะบ่ไปตี้นิมนต์ซ้ำนะ หลายๆ วันนะ ก็ต้องไปโผดไปนะ เวไนยสัตว์หมู่อื่นพ่อง เอาจาอี้ละกั๋นนะ เอาจาอี้ละกั๋น เดี๋ยวเฮาส่งอานนท์ ผู้เป๋นอุปัฏฐากของเฮาไปเตสน์ธรรมนะ แตนละกั๋น นี่ศรัทธาญาติโยมตังหลาย ตี้จริงเรื่องนี้เนี่ย นะ มันก็มาอยู่จุดตรงนี้แหละ นะ แต่ตะกี้นี่เป๋นก๋านเล่าตี้มาตี้ไปอะนะ ว่าจาใดเนี่ยมาเถิงในวังได้ ทีนี้ก็พระพุทธเจ้าก็เลยฮับสั่งหื้อพระอานนท์เป๋นพุทธอุปัฏฐากพร้อมตังภิกษุตังหลายไปฮับบาตรในวัง แล้วก็มอบหน้าตี้หื้อเป๋นพระอาจ๋ารย์ เตศน์ธรรมสอนหื้อกับนางมัลลิกาเทวี และนางวาสภขัตติยา นะ ซึ่งก็ นะ พระเทวีของพระเจ้าปเสนทิเปิ้นมีสองคน นะ คือนางมัลลิกากับนางวาสภขัตติยาเนี่ย สองคนนี่งามนะ เป๋นคนงาม แต่บุคลิก นะ อาจจะบ่เหมือนกั๋น นะ เป๋นคนงามเหมือนกั๋น แต่บุคลิกนิสัยใจ๋คอบ่เหมือนกั๋น ทีนี้ก็พระอานนท์เปิ้นก็ไป นะ ไปเตศน์ไปสอนธรรม นะ ปรากฏว่าในสองคนเนี่ย นางมัลลิกาเทวี ก็ตั้งอกตั้งใจ๋ศึกษาธรรม แล้วก็เอาไปปฏิบัติ ก็เกิดความสงบร่มเย็นได้ นะ แล้วก็เวลาพระอานนท์เปิ้นสอนอันใดก็ฟังตวย แล้วก็สามารถท่องจ๋ำตวยได้ นะ ปฏิบัติต๋ามตวยแหม ก็ได้ผลดี แต่ว่านางวาสภขัตติยาเนี่ย นะ ก็ก๋ายเป๋นว่าบ่ตั้งอกตั้งใจ๋ฟัง นะ ใจ๋ลอยอะ เปิ้นสอนอะหยังก็กึ๊ดเถิงอดีตเรื่องราวต่างๆ ผ่านมาแล้ว หรือจินตนาก๋ารเถิงอนาคต กองหากังวลหาเรื่องอื่น บ่ได้ตั้งใจ๋เฮียน บ่ได้ตั้งใจ๋ฟัง บ่ได้ตั้งใจ๋ท่องจ๋ำอันใด แล้วก็บ่ได้แสดงความเคารพต่อพระธรรมกำสอน นะ ก็เลยบ่ได้อะหยังอะ นะ บ่ได้ธรรมะตี้เอาไปปฏิบัติอะหยังเลย ทีนี้ก็เมื่อปิ๊กวับ พระพุทธเจ้า นะ เปิ้นก็ถามด้วยความห่วงใย ก๋าลเวลาผ่านไปเมิน เปิ้นก็เลยถาม อานนท์ เธอเข้าไปสอนธรรมแก่พระเทวีในวังเป๋นจาใดพ่อง นะ เป๋นจาใดพ่อง พระอานนท์ก็เลยบอกว่า มีคนศึกษาธรรมตวยสองคน ก็คือพระนางมัลลิกาเทวีกับนางวาสภขัตติยา นะ นางวาสภขัตติยานี่ก็เป๋นญาติของพระพุทธเจ้าเหมือนกั๋นนะ ก็เลยอู้เรื่องราวหื้อฟังนะ ว่านางมัลลิกานี่ดีก่ะ ตั้งใจ๋ฟัง ตั้งใจ๋จ๋ำ ตั้งใจ๋ปฏิบัติ นะ ดี ก็ นะ ได้ผลดี มี นะ จิตใจ๋สงบ นะ ร่มเย็นดี ส่วนนางวาสภขัตติยาก็ยังว่านะ นะ บ่ได้ตั้งใจ๋ฟัง สุดท้ายก็บ่ได้ประโยชน์อันใด นะ บ่ได้ประโยชน์อันใด ทีนี้พระพุทธเจ้าเปิ้นก็เลย นะ เอาพระคาถา นะ ตี้อาตมาได้ยกเป๋นเบื้องต้นตะกี้น่ะ ซึ่งก็เปิ้นก็เลยเปรียบเทียบว่าธรรมะของพระพุทธเจ้า ก็เปรียบเหมือนดอกไม้ตี้มีสีสัน นะ ธรรมะของพระพุทธเจ้าตี้ตรัสไว้ดีแล้ว เป๋นดอกไม้ตี้มีสีสันสวยงาม แต่ถ้าหากว่าคนเฮียน นะ คนเฮียนเอานี่บ่ได้น้อมนำไปปฏิบัติ นะ มันก็เหมือนกับดอกไม้ตี้งามแต่บ่มีกลิ่น นะ บ่มีกลิ่น บ่มีวันตี้จะส่งกลิ่นหอม นะ หื้อกับคนอื่นใดเลย นะ ส่วนคนใดตี้ตั้งอกตั้งใจ๋ฟังธรรม ศึกษาธรรม ปฏิบัติธรรม นะ ก็เหมือนกับดอกไม้ตี้มีสีและก็มีกลิ่น นะ มีสีและก็มีกลิ่น นี่ศรัทธาญาติโยมต้านตังหลาย เฮาก็ลองนึกภาพผ่อเนาะ ว่าในคัมภีร์ นะ เปิ้นก็อธิบายไว้ว่า ดอกไม้บางประเภทนี่นะ นะ เช่น ดอกอะหยังเดีย ดอกหงอนไก่ ดอกกรรณิการ์ ดอกชัยพฤกษ์ เนี่ย บรรดาดอกไม้เหล่านี้นี่ สีสันของมันนี่งามนะ เออ งาม สีแดงก็มี สีเหลืองก็มี นะ งามสะดุดต๋า นะ มาแต่ไก๋ แต่ถ้าเฮาไปผ่อใก้ๆ ไปดมจาใดมันก็บ่มีกลิ่นนะ ไปดมจาใดก็บ่มีกลิ่นนะ คนเอาไปเหน็บก็บ่ได้กลิ่นอันใดนะ อันนี้นี่ก็เปรียบเหมือนกับคนตี้ฟังธรรมแต่บ่ได้เอาไปปฏิบัตินะ ฟังธรรมแต่บ่ได้ปฏิบัติ บางคนฟังดี จ๋ำดี แต่ก็บ่ได้เอาไปปฏิบัติธรรม มันก็บ่เกิดนะ ผลอันใด ก็เหมือนกับดอกไม้ตี้สีงาม แต่บ่มีกลิ่นนะ นั่นหมายความว่าธรรมะเนี่ยนะ เปิ้นมีดีอยู่ในตั๋ว ธรรมะของพระพุทธเจ้ามีดีมีประโยชน์อยู่ในตั๋วนะ แต่บ่มีประโยชน์สำหรับคนบ่เอาไปปฏิบัติต๋ามนะ ในตางตรงกั๋นข้าม มันก็มีดอกไม้บางประเภทนะ เช่น ดอกอะหยัง จ๋ำปา จ๋ำปีนะ ดอกมะลินะ ตี้มีสีงามนะ มีสีขาวงามนะ และก็เวลาลมปั๊ดมาก็กลิ่นก็ไปต๋ามนะ กระแสลมนะ ดอกงามกลิ่นก็งามเนาะ คนเอาไปเหน็บนะ เอาไปใส่นะ ไปไว้นะ ใก้ตั๋ว ก็มีกลิ่นติดเนื้อติดตั๋วไปตวยนะ เยียะหื้อหอมตลบอบอวลดีนะ จื้นอกจื้นใจ๋ ก็เปรียบเหมือนกับคนตี้เอาธรรมะของพระพุทธเจ้า ฟังธรรมะของพระพุทธเจ้าด้วยความเคารพ แล้วก็นะ นำไปปฏิบัติต๋าม นำไปจ๋ำ และก็ปฏิบัติต๋ามนะ อันนี้ก็จะได้ประโยชน์เนาะ จะได้ประโยชน์อันเกิดจากก๋านเอาธรรมะมาปฏิบัติต๋ามนะ นี่ เปรียบเหมือนดอกไม้ตี้มีทั้งสีแล้วก็มีกลิ่นตวยนะ มีกลิ่นตวย ถ้าถามว่าใผคือตั๋วอย่างของดอกไม้ตี้บ่มีกลิ่นนะ มีสีแต่บ่มีกลิ่นนะ นางพระเทวีทั้งสอง ตี้ฟังธรรมจากพระพุทธเจ้านะ ฟังธรรมจากพระอานนท์ คำตอบก็คือ เปรียบเหมือนดอกไม้มีสีแต่บ่มีกลิ่น ก็คือนางวาสภขัตติยาเนาะ เป๋นคนงาม แล้วก็ฟังธรรมจากพระพุทธเจ้า ธรรมเปิ้นก็จัดดีอะนะ กำสอนดีทุกอย่าง พระอานนท์ก็สอน ตั้งอกตั้งใจ๋สอนดี แต่ว่าบ่ยอมนำธรรมนะ ไปปฏิบัติต๋าม เอาไปพิจารณาต๋าม ก็เลยเหมือนกับดอกไม้ตี้มีสีงาม แต่บ่มีกลิ่นนะ บ่เป๋นประโยชน์ต่อผู้บ่ปฏิบัติต๋าม ส่วนดอกไม้ตี้มีสีงาม แล้วก็มีกลิ่นหอมนั้น เปรียบเหมือนใผ ก็เปรียบเหมือนกับนางมัลลิกาเทวีนะ มัลลิกาเทวีนี้ ตั๋วก็งาม จิตใจ๋ก็งาม แล้วยิ่งได้ฟังธรรมนะ อันดีอันงามจากนะ พระอานนท์ เป๋นธรรมะกำสอนของพระพุทธเจ้า ก็เอาไปปฏิบัติต๋ามนะ ก็สามารถท่องจ๋ำได้ ปฏิบัติได้ด้วยความเคารพนะ ก็เปรียบเหมือนกับดอกไม้ตี้นะ มีสีนะ สวยงาม แล้วก็มีกลิ่นหอมนะ มีกลิ่นหอมฟุ้งตลบอบอวลไปนะ อย่างนี้ กำว่าวาจาอันเป๋นสุภาษิตนี่หมายถึงอะหยัง ศรัทธาญาติโยมตังหลาย ก็หมายถึงพระพุทธเจ้านะ กำสอนของพระพุทธเจ้า หรือพระไตรปิฎกนั่นเองนะ พระไตรปิฎกก็ประกอบด้วยพระสูตร พระวินัย พระอภิธรรม กำสอนของพระพุทธเจ้า มีความงามทั้งนั้นเลยนะ กำสอนของพระพุทธเจ้า บ่ว่าจะเป๋นธรรมะแบบสั้น แบบก๋าง แบบยาว แบบลึกซึ้ง มีความงามในเบื้องต้น ท่ามกลาง แล้วก็ตี้สุดนะ เหมือนกับดอกไม้ตี้มีความงามนะ มีความงาม มีรูปทรงดี แต่ว่ากลิ่นหอมของพระธรรมนั้น เปิ้นว่าเปรียบได้อย่างสามกลิ่นด้วยกั๋น มีอยู่สามกลิ่นนะ กลิ่นของธรรมะนี่นะ นึ่ง เปิ้นฮ้องว่าสุตคันโธ กลิ่นตี้เกิดจากก๋านตั้งใจ๋ฟังดีนะ กลิ่นอันเกิดจากก๋านตั้งใจ๋ฟังธรรมดี สอง ธารณคันโธ กลิ่นตี้เกิดจากก๋านจ๋ำนะ ก๋านจ๋ำหลักธรรมเอาไว้เตื๋อนสติได้นะ ธารณะแปลว่าทรงไว้หรือจ๋ำนะ กลิ่นอันเกิดจากก๋านทรงจ๋ำธรรม สาม ปฏิปัตติคันโธ กลิ่นอันเกิดจากก๋านลงมือปฏิบัตินะ กลิ่นอันเกิดจากก๋านลงมือปฏิบัติศีล สมาธิ และปัญญา หากศรัทธาญาติโยมเฮียนฮู้ธรรมะนะ จ๋ำได้แม่นยำท่องนะ หรือท่องได้นะ แต่บ่ได้เอาไปปฏิบัติธรรมนะ บ่ได้เอาไปปฏิบัติละเว้นชั่วประพฤติดี ทำจิตใจ๋หื้อผ่องใสกา บ่เอาไปกวาดหน้าใจ๋ตั๋วเก่าหื้อมันสะอาดกา ก็จื้อว่าเป๋นอผลา ก็คือมันบ่มีผลอันใดอะนะ ได้ธรรมะจัดดีอะจากพระพุทธเจ้ามานะ เหมือนกับคนตี้ได้ยานะ แต่อ่านหมดอะ อ่านฉลากแต่บ่กิ๋นยานะ มันก็บ่หายนะ อันนี้ก็เหมือนกั๋นนะ เหมือนกับได้ดอกไม้มีสีงาม แต่บ่มีกลิ่น ก็คือเฮาบ่เอามาปฏิบัตินะ มันก็บ่เกิดประโยชน์อันใด เหมือนคนหิวข้าว แต่บ่เอามากิ๋นน่ะ ได้ก้าอ่านอยู่หั้นน่ะ อ่านเมนูนั่นน่ะ อ่านจ๋นจ๋ำได้ว่า เออ มันมีส่วนผสมหยังพ่อง อ่านอย่างเดียว แต่บ่เอาตักเข้าปากกิ๋น มันก็บ่สามารถจะปาหื้อต๊องมันอิ่มได้เนาะ นี่ ศรัทธาญาติโยมต้านสาธุชนตังหลายนะ อันเนี้ยธรรมะของพระพุทธเจ้านะ ตี้เฮาฟังกั๋นตึงวันตึงวันนี่ บ่ว่าจะครูบาอาจ๋ารย์ต๋นใดเปิ้นนะ นำมานะ ถ่ายทอดมาเผยแผ่นะ บ่ว่าจะเป๋นธรรม ธรรมเมืองนะ ธรรมเตสน์ ทำนองต่างๆ นะ เฮาฟังแล้วนะ อยู่ตี้ว่าเฮาฟังแล้วจ๋ำได้กา แล้วเอาไปประยุกต์ใจ๊ก่อ ถ้าฟังแล้วเอาเพื่อความม่วนความงันบ่ดาย มันก็เปรียบเหมือนกับเฮานะ ได้ดอกไม้ตี้มีสีอย่างเดียว แต่บ่มีกลิ่น เฮาบ่เอามาปฏิบัติเองอะนะ แต่ถ้าเฮาฟังธรรมะของครูบาอาจ๋ารย์นะ ตึงชั่วโมงเนี่ย เก็บได้สักข้อสองข้อสักหน้อยนะ เอาไปปฏิบัตินะ ตวยนะ พัฒนาใจ๋เฮาตวยนะ ป่อยใจ๋มัน ป่อยใจ๋วางพ่องเนาะ บ่ยึดบ่ถือนะ ความโลภ ความโกรธ ความหลงกา มันแวบขึ้นมาในจิตในใจ๋เฮา เออ ตักได้ ฮู้ได้นะ เออ พระพุทธเจ้าเปิ้นสอนเน่อนะ ความโลภ ความโกรธ ความหลงนะ มันเข้ามาในจิตในใจ๋ มันเป๋นกิเลสตั๋วนึ่งนะ ฮู้แล้วก็หื้อปล่อยเน่อนะ มันอย่าไปแบกไว้นะ แบกไว้มันก็จะปาใจ๋เฮามันตุ๊กข์นี่ ฟังแล้วทำด้วยนะ ปฏิบัติต๋าม บางเตื้อบางทีอาจจะใจ๊เวลาอยู่นะ ธรรมะบางตั๋วนี่นะ ใจ๊เวลานะ แน่นอนนะ ศรัทธาญาติโยมตังหลายนะ ก็จื้อว่าเฮานั้นเป๋นผู้นะ ฝึกต๋นนะ ทันโต เสฏโฐ มนุสเสสุ นะ ในบรรดาบุคคลผู้นะ ฝึกต๋นดีแล้ว ถือว่าเป๋นผู้ประเสริฐเนาะ ก็เพราะฉะนั้นในชีวิตประจ๋ำวันเฮาต้านตังหลายก็สามารถประยุกต์ใจ๊ได้นะ นึ่ง ศรัทธาญาติโยมตังหลาย เฮาก็พูดจริงทำจริง แน่ นะ ในก๋านทำงาน ก๋านครองเรือน ก๋านอยู่ตวยกั๋น ถ้าเฮาตกลงหรือสัญญากับใผไว้แล้วนะ เฮาก็ทำนะ ทำหื้อได้นะ ทำหื้อได้ จ้วยเหลือกั๋นเนาะ จะไปเกี่ยงไปไอ้นี่กั๋นนะ ไปนิ่งกั๋นนะ มีความขยันหมั่นเพียร จ้วยกั๋นหา จ้วยกั๋นทำ มีความซื่อสัตย์ต่อกั๋นนะ ก็จะทำหื้อนะ เฮากับคนรอบข้าง นะ หรือกู้คองกู้ชีวิตก็ดีนะ ก็จะเกิดนะ ความสมัครสมานสามัคคีนะ เกิดความสมัครสมานสามัคคีนะ ฮักกั๋นแปงกั๋นอย่างเอี้ย อันตี้สองก็เปลี่ยนความฮู้สึก เปลี่ยนความฮู้เป๋นความฮักนะ เปลี่ยนความฮู้เป๋นความฮัก ศรัทธาญาติโยมบางคนเนี่ยเข้าวัดฟังธรรมมาหลายสิบปี๋ สวดมนต์ยาวได้หลายบท แผ่เมตต๋าก็ได้ อะหยังก็ได้ แต่อย่าเพียงแต่ว่าสวดแล้วเอาไปข่มคนอื่นนะ พอเดินออกจากวัดแล้วก็ โอ้ นะ ข่มคนอื่นนะ ก็เปรียบเหมือนกับว่า มีดอกไม้ มีสีแต่บ่มีกลิ่นนะ สวดได้หยังได้แต่บ่ได้เอาไปประยุกต์นะ มันก็บ่มีผลเนาะ บ่มีผลอันใด อันตี้สามก็คือสอนลูกหลานด้วยก๋านทำหื้อดู ทำให้ดู อยู่ให้เห็น เย็นได้สัมผัสเนาะ บางพ่องก็อยากหื้อลูกหลานเป๋นคนดี มีศีลธรรมนะ เป๋นคนเก่งก้า เป๋นคนขยันหมั่นเพียรก้า เจื้อฟังกำสอนก้า ถ้าเฮาเมาแต่นะ บอกนะ เมาแต่บอกแต่สอน มันก็บ่เกิดประโยชน์อันใด แต่ถ้าเฮาทำหื้อหันนะ เฮานั่นแหละต้องปฏิบัติเป๋นแบบอย่างตี้ดี เป๋นบุคคลต้นแบบ ทำหื้อเขาได้หันก่อน ก๋านทำดีหื้อลูกนะ ได้หันนะ เปิ้นว่า ปฏิบัติดีมีค่ามากกว่าคำสอนเนาะ นะ เป๋นตั๋วอย่างตี้ดีมีค่ามากกว่าคำสอน นี่ ศรัทธาญาติโยมต้านสาธุชนตังหลาย กำอู้นะ ร้อยหมื่นกำกา แสนกำกา ก็ไร้ค่าถ้าเฮาบ่มีก๋านทำนะ บ่มีก๋านทำต๋าม ถ้าเฮาทำนะ เป๋นดอกไม้ทั้งงดงามแล้วก็มีกลิ่นนี่ อันนี้ถือว่าเป๋นดอกไม้ตี้สมบูรณ์ตี้สุดเนาะ เอาละ ก็ได้อู้ได้จ๋ามานะ ปอสมควรแก่เวลา เปิดไมค์ละกำนี้นะ 064-949-5999 นะ รายก๋านสิริธรรมกำเมืองนะ ก็วันตี้ 26 นะ เดือนกรกฎาคมเนาะ ก็ศรัทธาคงจะได้ยินนะ ครูบาอาจ๋ารย์หลายต้านหลายองค์ได้ประชาสัมพันธ์เนาะ นะ เจิญไปร่วมหล่อเตียนนะ หล่อเตียนพรรษา แล้วก็ถวายเตียนพรรษา ถวายผ้าอาบน้ำฝนนะ หล่อเตียนในวันนั้น แล้วก็ถวายเตียนก็ถวายในวันนั้นนะ แก่วัดวาอารามเก้าวัดเก้าวาตวยกั๋นนะ แล้วก็ถวายผ้าอาบน้ำฝนแด่พระสงฆ์พระนิสิตนะ เป๋นร้อยเนาะ เจิญกั๋นได้ แผ่นเตียนก็แผ่นละ 39 บาทอีกอะ แล้วก็ผ้าอาบน้ำฝนก็ผืน 99 นี่ เจริญปอน แม่อ้อย เจริญปอน กราบนมัสการเจ้า อ้าว สาธุ ฟังอยู่ล่ะ ฟังอยู่ เนี่ย ก่ำลังแล้ว เนี่ย ขนมก่ำลังแล้ว เออ ลำละ อัน ฮะ ว่าเนี่ย ขนมแล้วไปหลายชุดละ โอ้ ได้แป๋งกี่ชุดอะ หลายชุดอะ โอ้ ได้หลับได้นอนก่าคืนนี้ เดี๋ยวถ้าได้ไปปุ้นก็จะไปเอาขนมไป ฮะ เอาขนมไปตี้ปุ้นนะ ตี้วิทยาลัยสงฆ์ 26 เนาะ เจ้า เออ ดีก่ะ ดีก่ะ สาธุ สาธุ อันนิรันดร์ก็จะมาเอาผ้าควน ดีละ อันนี้ก็จะเอาขนมเส้น แกง อะหยังก่อ ขนมเส้นแกงเขียวหวานกับอันน้ำเงี้ยวไปเลี้ยงอยู่เนี่ย นี่ ตู้ของคุณมันได้เหมือนกั๋นนี่ นี่หยัง ตู้ของอาจ๋ารย์มันได้เหมือนกั๋นนี่ มันจะได้เมนูเหมือนกั๋นก่ะ บ่เหมือน เออ ก็น่า ก็บ่เหมือนก็ดี เอามาแลกกั๋นก่ะ เนาะ เออ นะ มาเด้อ ว่าจะไปนะ จะได้บ่ฮู้ เออ ได้ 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 นะ เดี๋ยวทีนี้ นี้ตี้ไปเท่าไหร่ก็จะไปอยู่ ได้ ได้ สาธุ สาธุ นะ เจ้า ครับ เจริญปอน แม่อ้อย เจริญปอน อ้อ เจริญปอน เสียงไลน์ดังดีเนาะ เออ เออ ตันสมัยตี้สุดอะ ในบรรดาศรัทธานี่นะ คนอื่นเปิ้นโทรโทรศัพท์ อันนี้โทรไลน์เอาอะ เออ ตันสมัย โทร บางทีเฮาจะบ่โทรไลน์ บางทีก็สตางค์โทรศัพท์มี เฮาก็ใจ๊ไลน์นะ อ๋อ เจ้า ใจ๊ไลน์เนาะ เออ ดี เจ้า ดี ดี ตันสมัยดี แล้วก็เข้าไปถวายจ้วยเน่อ อ๋อ วันอันนี่ล่ะ หล่อเตียนล่ะ วันตี้ 16 อะเจ้า เออ เมนูอะหยัง บอกเตื้อ เมนูไทยจะต๋ำน้ำพริกหน่อไม้ เออ ดีก่ะ ดีก่ะ บำรุงหัวเข่า เจ้า บำรุงหัวเข่าดี เออ ค่ะ ดี ดี เนี่ย เจ้า ลำๆ มาสู่กั๋น สาธุ เจ้า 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 เจริญปอน เจ้า สาธุ สาธุ นะ พ่องก็จะเอาข้าวหม้อแก๋งหม้อมาฮอมก็ดีละเนาะ มากิ๋นหอมตอมม่วนตวยกั๋นนะ เจิญจวนศรัทธาญาติโยมเนาะ แผ่นเตียนยังมีนักอยู่นะ เออ แผ่นละ 39 บาทนะ เขียนจื้อนั้นศรัทธาพร้อมด้วยครอบครัวก็ได้ เออ นะ อันนี้ก็ อ้าว เจริญปอน อันนี้ก็ตันสมัยเหมือนกั๋นแล้วเนี่ย เจ้า เจ้า ไหว้สาเจ้า เบาวิทยุก่อน เออ เดี๋ยวอู้กั๋นบ่ฮู้เรื่องอะ แม่มาให้แล้วก็ เออ เบา เจ้า วิทยุ ตันสมัยเหมือนกั๋นแล้ว อันนี้ก็โทรไลน์ ตะกี้แม่นิตยา เออ โทรไลน์เหมือนกั๋น เจ้า เออ เจ้า เริ่มเดียวแล้ว เฮาจักอะ ฮะ เอาลูกอู้จักก่อนนี่ ก็แม่บัวลอยอะ ใจ้ก่ะ เออ เจ้า ไหว้สาเจ้า สาธุ อัน อีแม่ว่า อีแม่จะไปลำได้ฟังตี้ลอย แม่ใค่ฟังอันเฟซบุ๊กมันหยังออกเนาะ หลวงท่าน อ๋อ ออกก่ะ บ่ได้เป๋นเปื้อนกั๋นก่ะ มัน แล้วท่านยังส่งเป๋นเปื้อนหื้อแม่จิมหนัง อ๋อ เดี๋ยวส่งหื้อ ได้ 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 เจ้า อีแม่บ่ได้ หนักอะ เวลาเฮาบ่ได้ฟังไอ้เนี่ย สมมุติว่า เออ บ่ตันฟังก็อย่างใดเนี่ย บ่ได้ฟัง ท่านก็ได้ฟัง ได้ก่ะ เดี๋ยวส่งหื้อ อ๋อ เจ้า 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 ตันสมัยเหมือนกั๋นเนาะ เจ้า เฮ้ เฟซบุ๊กนะ เจ้า เออ เจ้า เออ เออ เจ้า ภาษาเจ้า ได้กี้ฟังเถิงต๋อนไหนอะ อ๋อ ฟังตลอดแล้วเจ้า เออ ดีละ ดีละ อันนี้ฟังตลอดแล้วเจ้า เจ้า สาธุ ดอกไม้หอม ดอกไม้หอมนั่นน่ะ เออ เจ้า สาธุ สาธุ เจ้า นะ เจ้า ดีละ เจ้า สาธุเน่อ อยู่ดีมีสุข เจ้า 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 สาธุ เจ้า ศรัทธาญาติโยม พ่องก็กดติดต๋ามก็ได้นะ บ่เป๋นเปื้อนก็กดติดต๋ามก็ได้ฟังนะ เฟซบุ๊กไลฟ์ ภานุวัฒน์ แสนคำเน่อ ภานุวัฒน์ แสนคำ ค้นเอาเต๊อะ และ หรือว่าสิริธรรมกำเมือง ลองค้นผ่อก็ได้เนาะ เออ นะ หรือจะฟังสดนะ ใผมีเครื่องวิทยุก็เปิดฟังอี้ หรือออนไลน์ก็มีนะ เอ้า โทรมาได้แหม 064 949 5999 วันนี้บ่มีใผฮู้อะนะ เพราะว่าตังเจียงใหม่นะ ละปูนนะ ตังเวียงป่าเป้ายังบ่มีใผโทรมาฮู้อะนะ เจิญฮับฟังกั๋นได้ ศรัทธาญาติโยมตังหลายนะ อู้เถิงวันตี้ 26 นี่ก็ เปิ้นจะมีก๋านแห่เตียนตวยเน่อ เออ มาฟ้อนนำเตียนตวยก็ได้ เวลาแม่เจ๊าเลยนะ 9 โมงนะ เจริญปอน ฮัลโหล ฮัลโหล ไหว้สาเจ้าค่ะ อ้าว แม่ เจ้า แม่มาลัย แม่มาลัยป่าไคร่ใต้ อ๋อ เจ้า สาธุ สาธุ เจ้า แม่ก็ฟังตึงวันนะ อ๋อ เจ้า สาธุ เจ้าแม่ อ๋อ อนุโมทนา เจ้า อนุโมทนา เจ้า วันตี้ 26 เนาะเจ้า ไปเน่อ 26 นะ 26 เจ้า แม่ฮ่วมทำบุญไปอันละเจ้า อ๋อ แม่น แม่น เจ้า อนุโมทนา สาธุ สาธุ อยู่ดีมีสุขเน่อ เจ้า แม่ฮ่วมกับ เจ้า อยู่ดีมี ท่านพระ ครูมาวนด้วย สาธุ สาธุ เปิ้นอันแจ้งแล้วเหรอ สาธุ อนุโมทนาเน่อ เออ สาธุ เจ้า เจริญปอน เจ้า สาธุเจ้า เจริญปอน ฮัลโหล เจริญปอน ฮัลโหล กราบไหว้สา อ้อ แม่ศรีกุล เออ เจ้า สาธุ สาธุ ชัดเจน ชัดเจน ชัดเจ เจนดีเจ้า ดี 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 วันนี้ฟังหยัง ฟังอยู่เนี่ย ฟังหยังอะ วันนี้ฟังหยัง อู้เรื่องหยังเนาะ ฮะ อู้เรื่องธรรมะนี่กา คนใดบ่ไปปฏิบัติอะ เออ เออ จะเป๋นดอกไม้หอมก็ว่าดอกไม้บ่มีกลิ่น ดอกไม้หอมๆ เออ ดีละ อันก็ปฏิบัติไปตวยนะ สาธุ เฮ้ เฮ้ เจ้า อยู่ดีมีสุข อยู่ดีมีสุข เจ้า เจริญปอน นมัสการไหว้สา อ๋อ เจ้า ติดแล้ว ติดแล้ว แม่บานเย็น จับยังได้อยู่เนาะ ได้อยู่ ได้อยู่ เจ้า เจ้า ฮะ วันตี้ 26 ไปรอเตียนตี้ปู๊นเนาะ ปะกั๋นเน่อ จวนกั๋น เจ้า จวนศรัทธาศรีหมวดเก๊าไปหลายๆ เจ้า ปิด ไอ้ดับ ไอ้หยังก็ เบาเสียงวิทยุก่อน เวลาอู้อะมันสะท้อน เออ เจ้า เออ เออ นั่น ไอ้แม่มีหยังไปกิ๋นหยังไปสักอย่างเน่อ อ๋อ บ่เป๋นหยัง ต้องไปเอาตังหน้าเปิ้นเลอะ เฮ้ เออ ขนมเส้นเนาะ เออ มีขนมเส้นก็ อันพอดีโยมศรัทธาเปิ้นมาฮอมนี่ เออ เปิ้น อ๋อ เดี๋ยวพระอาจ๋ารย์จะเอาไปเลี้ยง เจ้า เออ เดี๋ยวแม่ไปรอเตียนแล้วก็ไปเลี้ยงหมู่ไปหนองนาเนาะ เออ จวนกั๋นไปเน่อ จวนกั๋น ไปตานผ้าอาบน้ำฝนตวยกั๋น ตานผ้าอาบน้ำฝนตวยกั๋น เจ้า ไปจ้าก็บ่ตันนะ เฮ้ จองก่อนก็ได้ เจ้า มื้อนี้เหมือนต้านพระครูมาตี้ผู้สูงอายุเนาะ ไหน เออ บ่ได้ไป บ่ได้ไป อัน อ๋อ เออ ไปเขาก่อนแล้วเนาะ ก็เปลี่ยนกั๋นไปเด้อ กั๋นพร้อมแบบ อ๋อ สาธุ สาธุ เจ้า สาธุ สาธุ เจริญปอนเน่อ เจ้า เนาะ ขอบคุณศรัทธาเน่อตี้โทรหากั๋น รายก๋านสิริธรรมกำเมืองโดยพระครูสิริธรรมบัณฑิต กำเดียวก็ฟังครูบาอาจ๋ารย์ต๋นต่อๆ ไปแล้วกั๋นนะ แล้วก็วันพูกนะ ลุกเจ๊าๆ มาฟังรายก๋านธรรมะยามเจ๊า โดยพระครูสิริธรรมบัณฑิตแหมช่วงนึ่ง ตี 5 เถิง 6 โมงเจ๊าวันพูกนะ แล้วก็วันติ๊ดแหมกำ 3 ทุ่มเถิง 4 ทุ่มนะ 3 ทุ่มเถิง 4 ทุ่มเนาะ ก็มาฟังตวยกั๋น วันนี้ก็เอาละ เวลาหมด หมดเวลา ขอลวดลาศรัทธาญาติโยมนะ ไว้เพียงเต้าอี้ก่อนเนาะ ขอบคุณทุกสายตี้โทรมาหากั๋น แล้วก็ขอบคุณกับศรัทธาตี้ฟังตางเฟซบุ๊กไลฟ์ มีโยมหยังพ่องนี่ โยมศรีบาน ฟูพันธุ์ โยมไพลิน จันทวงศ์นะ แม่ไพลิน จันทวงศ์ โยมกรอุมา ปัญญาคำ โยมชุติการ รอดพยันต์ โยมบัวตอง อินสุวรรณ โยมต๋อยนะ ปู๊น อันนี้ตางภาคกลางปู๊นนะ โยมประยูร มังกร ด็อกเตอร์ทีนะ อาจ๋ารย์ด็อกเตอร์ที โยมนวลศรี มณีรัตน์ โยมพิสมัย ศรีเทพธำรงนะ โยมตูน ปัญญาธา โยมเพ็ญ กาฟังนะ ได้ติดต๋ามตางเฟซบุ๊กไลฟ์นะ ขอขอบคุณ อ้าว สายสุดท้าย แม่น้อย แม่น้อย เจ้า ไหว้สาเจ้า แม่ฟังอยู่เนาะ สาธุ สาธุ ขอบคุณ ขอบคุณ กูเตียนนี่แม่ฟังมาแล้วบ่ได้โทร ดีละ ดีละ วันนี้โทรละ โทรติดละ คุณคือผู้โชคดีนะ เออ แม่เป๋นก๋ำลังใจ๋นะ ขอบคุณเน่อ แม่น้อยเน่อ สาธุ อยู่ดีมีสุข อยู่ดีมีสุข เจ้า แล้วก็อนุโมทนาโยมสมควร ใจน้อยนะ ติดต๋ามตางเฟซบุ๊กไลฟ์ เอาละ เวลาหมด หมดเวลา ขอหื้อศรัทธาญาติโยมสาธุชนนะ ตี้ได้ตั้งอกตั้งใจ๋ฟัง ธรรมะอันใดเป๋นประโยชน์ก็เอาไปปฏิบัติต๋ามเนาะ จะได้จื้อว่าเหมือนกับดอกไม้ตี้มีสีนะ มีความงาม แล้วก็มีกลิ่นหอมตวยนะ ธรรมะนี่ก็จะหอมติดเนื้อติดตั๋ว ติดต๋นเฮาไปกู้หนกู้แห่งนะ มีความสุขความเจริญ อายุ วัณโณ สุขัง พลัง